ডাকতায় কিতা বে বৈতলর বৈতল।" হে ডাকিয়া কয়, "ও ভাইসাব, বটগাছর তলে আইয়া, ইলিশ মাছ আর পান্তা ভাত লইয়া তুমার লাগি বাড়ছি।" আইতো না নি বেটা, ইগি গেঞ্জিত লেখিয়া থইছে, "ও বৈশাখ আইও।" বৈশাখরে ডাকে। "ও এসো হে বৈশাখ, বারে বারে তুমি টুন্ডায় ডাকলেও আইও, না ডাকলেও।" মাকড়রে যদি জিকা বলে, "মাকড়, তোর নাম কিতা?" উঠিয়া কইবো, "মাকড় শাহ।" শাহ অর্থ কিতা? বাদশা। কইন না, শাহ অর্থ কিতা? বউত বাদশা আছইন, বাংলাদেশো কউক্কা, আমেরিকাত কউক্কা, বাদশা আছইন না নি? সব বাদশা অকলে নিজর আতে কাম করিয়া, কাজ করিয়া, চাকরি করিয়া খাবার লাগে। মাকড়ে কেউর বাড়িত চাকরি করিয়া খায় নি? জি না। হে বেটারে আল্লায় হিকাইয়া আইছইন, "এ মাকড়, আমার নবীরে তুই সাহায্য করছত। এক কাম করিস, যে কুনু জাগাত জাল পাতাইয়া বই থাকিস, আমি আল্লায় তোর জালো আনিয়া তোর রিজিক পৌঁছাই দিমু।" সুবহানাল্লাহ। অউ মামু বাদশার লাখান বয় আর কয়, "আও। সুপ দিমু।" মাত বুঝরানি? কবুতররে যদি কেন কবুতর, তোরে কেগে কইয়া আইছিল, মোর নবীরে সেভ করার লাগি তুই মাকড়র জালর উপরে ডিম পাড়তে। হায় রে হায়। আল্লায় যদি চাইন পারইন নি বাঁচাও। উঠিয়া কইবো, "ওটা একটা বিশ্বাসর কথা নি বা, কবুতরর ডিম আর কবুতরর বর মাকড়র জালে যার।" আচ্ছা, কওছাইন, তোড়ো আড়ুবার আড়ুবার, কিন্তু কইলো কিলা, ইলা হাছারে ফুত। তুমার আকলর যেখান ধরের না, ইমানদারর আকল এর চেয়ে বড় খান আল্লায় ধরাইয়া দেইন। তুইও কইতে অইবো, ঠিক নি না? ঠিক না? যেগিয়ে কবুতরর ডিমর বর আর কবুতরর বর মাকড়র জালো মানতো নায়, ইগুর ভিতরে বেমার আছে। কারণ আমরা জানি, আল্লায় চাইলে ই কবুতরর বর আল্লায় জারাইতা পারইন নি? মাততায় না সাব। আল্লার ই ক্ষমতা আছে নি? অউ আল্লারে জিকাই বলে, "আল্লাহ, 500 বছরর রাস্তা গাড়ি, অত গাড়ি আসমানি কেন তুমি কয়টা খুঁটির উপরে খাড়া করছো?" খুঁটা কয়টা? ইগুন পড়ে না কেনে কদিন? বলে, "পড়ের না, আমরার খাইছলতে একদিন পড়বো। ইজা সামাউন শাক্কাত, একদিন টুকরা টুকরা অইবো আমরার খাইছলতে, কিয়ামত যেদিন অইবো, পড়ি যিবো।" এতে আমি প্রায় জাগাত কই, বলে, "আগে হিল দিত রে অত বড়, এখন দে অত বড়।" বলে, "আগে হিল দিত ছোট ছোট তুফান আইলে, তুফানও আইতো সময় মতো, এখন আনটাইমে তুফান আইও।" না আইতো না নি বেটা, ইগি গেঞ্জিত লেখিয়া থইছে, "ও বৈশাখ আইও।" বৈশাখরে ডাকে। "ও এসো হে বৈশাখ, বারে বারে তুমি টুন্ডায় ডাকলেও আইও, না ডাকলেও। তুমি ডাকতায় কিতা বে বৈতলর বৈতল।" হে ডাকিয়া কয়, "ও বৈশাখ, বটগাছর তলে আইও, ইলিশ মাছ আর পান্তা ভাত লইয়া তুমার লাগি বাড়ছি।" বৈশাখ। খাইছলতে তুফান আনাই রে। গজব এমনে আর না, খাইছলতে আনাই। আগে ফিরিস্তা অকলে বৈশাখ দিতা, সময় কাটলো বৈশাখর তুফানও দিতা। মাতইন না? আল্লার হুকুম অইতো কাটলো তুফান আইতো, ই সময় হিল পড়ার অইলে সাইজ মতো পড়তো। ফিরিস্তা অকলে নি ঠান্ডা সময় মতো ভাঙতা। এখন হে বেটা ডাকিয়া আনটাইমে আনিলা, আর এখন যদি হিলর দরকার অয় তে আল্লায় কইবা, ফিরিস্তা অকলে কিবা কইরা, "আল্লাহ হিল দিতাম অইরে, ইতা এখন কিলা ইতা?" সাইজ নু আবো বড় বড় অইছে। এতে যে সাইজ আছে, ও সাইজ। সাইজ ছাড়ি দাও। কিতা? আরো কয়েকদিন বাদে নি আস্তা চাকা পড়ে। গালি আইবো। আমরা সত্যি আসলে কিতা অইছি যে? কবুতররে জিকাইন যান বলে, "ও কবুতর, তোর লাভ কিতা অইলো?" ইব্রাহিম আলাইহিস সালামরে হিগিয়ে ফু দিয়া চাইছিল আগুন বাড়াইতো। ইগুর নাম কাকলাশ। ইগু মারাত নেকি। আর বেঙ্গর পেশাবরে আল্লায় কিয়ামত পর্যন্ত একেবারে মুমিন মুসলমানর লাগি জহরিয়া দিল, পাক বানাইয়া দিল। বেঙ্গর পেশাবে মানুষ অপবিত্র অয় না। কেনে? বলে, নবীরে মহব্বত করিয়া চাইছিল যে আল্লার দুশমন নমরুদে আল্লার নবীরে জ্বালাইতো রে, আমি বেঙ্গে কিতা করতাম? আমার তো কুনু তৌফিক নাই। ও হে বেটা ঠেং তুলিয়া চাইছিল, পেশাব করি আগুন লিবাইতো। অত বড় আগুনের কুণ্ড, হে তার বেঙ্গে, তার পেশাব দি কিতাও লিবাইবো? বলে, কিচ্ছু না, নিয়ত সুন্দর। আল্লায় কইন রে বেং যা। দুনিয়াত অন্য প্রাণীর পেশাবরে নাপাক বানাইছে, তোর পেশাবরে পাক বানাইছে। সুবহানাল্লাহ। মানে হাছা করি কউক্কা, ইব্রাহিম আলাইহিস সালামর লগে বেঙ্গে মহব্বত দেখাইয়া লাভবান অইলো। আর মাকড়ে মোর নবীরে, যে নবীরে সৃষ্টি না করলে আল্লায় জগৎ সৃষ্টি করতো না, ই নবীরে মহব্বত দেখাইয়া বেকার যাইবো কিতা? ই কবুতর বেকার গেছে নি? দুনিয়ার সব প্রাণীর মানষে, প্রত্যেক প্রাণী অকলে যার যির খাদ্যর ব্যবস্থা করে। কিন্তু কবুতরর খাদ্য হে নিজে ব্যবস্থা করে না, মানষে করিয়া দেয়। মানষে করিয়া দেয়। তার ঘরও মানষে বানাইয়া দেয়। জি অয়। কেনে? লেহু অখানর বদলা। তুই নবীরে মহব্বত করছত, জগতর মানুষর ভিতরে তোর মহব্বত ঢুকাইয়া দে। সুবহানাল্লাহ। আফসুস। হরিণে নবীয়ে চিনলো, পাত্থরে নবীয়ে চিনলো, গাছে নবীয়ে চিনলো, মাছে নবীয়ে চিনলো, উটে নবী চিনলো, সাপে নবী চিনলো, উম্মত অইয়া নবী চিনলো না। কত বড় কপাল পুড়া, চিন্তা করি দেখো। ই কপাল পুড়ার লগ ধরছে কুনবায়? উঠিয়া ওয়াজো উঠিয়া কর, হযরত ইয়াজিদ রাদিয়াল্লাহু তাআলা আনহু বেশ ভালা মানুষ আছে। আমি কই, বড় ভালা হযরত পাইছত তুই। তুই যেলা টুন্ডা, লগ ধরছত আরো টুন্ডা। মাতইন না। হে যেলা লগ ধরছে, আল্লায় জুড় মিলাইনু। 70 মুহাদ্দিস হুজুরর কবররে আল্লায় জান্নাতর উঁচু মুকাম দান করুক, কউক্কা আমিন। আল্লার বন্দায় কইতা বুলে রে, আল্লায় ভালা বউ আছা চিনইন, চুরর লগে চুরুনি মিলাইয়া থইছে। মাতইন না যাও। নাকি তো হইছে রে ভাই? শহীদ ভাই, শিন্নি আইছেন, তে আর আমি শেষ করি। একটু দুরূদ শরীফ পড়ুক্কা, আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মাওলানা ওয়া আলা আলি সাইয়্যিদিনা। যে আল্লার ওলি আমার পীর মুর্শিদ ফুলতলি সাবে কইতা, বাবা অকল রে, যে সময় যে বেমার বার অয়, অউ সময় বেমারর ঔষধ আল্লায় দেয়। মাতইন না? কইতা নানি বুলে রে, আমার সিলেটর মুসলমানগুন সুজা সাজা মুসলমান। যেগিয়ে যে গাই লইয়া আনা বুঝিয়া গিয়াউ চুমা আরম্ভ করে। দেখইন জানো, গিয়াউ চুয়া শুরু করে। এনে তার বাজারর কাস্টমার অভাব নাই, যেগুর যেতা পাইছে তার দিছে। আল্লায় আমরারে ইতা তুফান তনে হেফাজত করতা, কউক্কা আমিন। খুব সতর্ক। যেগুইন্তে আজকে নবীরে রওজা শরীফ মরা, ইগে মরা খালি কইছে না বা। আপনারা জানইন ই ভিডিওর কথা, আমি আরো কয়েক 3 বছর ধরি কইয়ার। উঠিয়া কইছে, নবীরে কেউ কয় যুদি রওজা শরীফ জিন্দা, তে ই নবী মানি না, ই নবীরে আমি তালাক দিলাইছি। আমরার দেশর এক জানোয়ারে কইছে না? ইন্টারনেটো রেকর্ড আছে। কয়েক কথা কইছে, কইছে, "যে নবীরে নূরের নবী বলবে, যে নবীকে জিন্দা নবী বলবে, এই নবীকে আমি মানি না, এমন নবীর আমার দরকার নাই, এই নবীকে আমি তালাক দিচ্ছি।" অউ জানোয়ারর দলর এগিয়ে উঠিয়া কইছে, "নবী নাপাক।" জুরে কউক্কা নাউজুবিল্লাহ। অউ তার এগিয়ে উঠিয়া কইছে, "নবীর মা বাপ দুজখি।" বুঝরা নি বিষয়? অউ তার মুল্লাইন্তে উঠিয়া কইরা, হজরত এজিদর কুনু দোষ আছিল না, হুসাইনর দোষ আছিল। আমি হুনিয়া কইলাম, "তে তোর ফুয়ার নাম এজিদ রাখস না কেনে?" তার ফুয়ার নাম এজিদ রাখিলাম। রাখছে নি আইজ পর্যন্ত কুনু মুসলমানর ফুয়ার নাম এজিদ? ইমাম হুসাইনর নামে নাম রাখছে না? মাতইন না কেনে? অনো তুকাইলে অনো হাসান হুসাইন বউত মানষর নাম আছে না নাই? আছে নি বাছা? এজিদ এগু বেটার নাম দেখি বার করো। আছে নি? তে অত বালা তে রাখস না কেনে বেটা? পারলে ফুড়ি ফুড়ি কতগু বিয়া দিয়া কুটুমিতা বাড়া। আফসুস। যেগিয়ে যেগুর লগ ধরের, ইগিয়ে হিসাব মিলাইয়া লগ ধরে জানো। দুনিয়াত যে যারে অনুসরণ করবা, হাশরর দিন তান লগে উঠবায়। ঠিক নি? যে যে কওমর লগ ধরবায়, অউ কওমর লগে আল্লায় হাশরর দিন উঠাইবো। অউ কওয়াত আছলাম, 70 হাদিসা হুজুরে কইতা, বুলে রে, কার লগ কে ধরবো, ইখান আল্লায় রুহর জগতো ঠিক করিয়া দিলাইছে। ফুলতলি সাবর লগ আমরা ধরমু, ইখান আল্লায় হউ জগতো ঠিক করিয়া দিলাইছইন। সুবহানাল্লাহ। আল মারউ মাআ মান আহাব্বা, দুনিয়াত যার লগে যার মহব্বত করবায়, হাশরর ময়দানো তান লগে উঠবায়। এটা হিসাব মিলাইয়া উঠিও। যেগুইন্তে কইরা হজরত এজিদ রাদিয়াল্লাহু তাআলা আনহু, অউ তার লগে সম্পর্ক করিয়া উঠতায় তো। মাতইন না, উঠতায় নি? উঠলে অগুর লগে উঠবায়। অগুর লগে উঠলে এজিদর লগে উঠবায়। হাশরর ময়দানো এজিদর কাফেলা জান্নাতি, না ইমাম হুসাইনর কাফেলা জান্নাতি? আত তুলিয়া কইতে অইবো, কার কাফেলা জান্নাতি? জুরে কও, কার কাফেলা জান্নাতি? নবীর দুশমনর কাফেলা জান্নাতি না শানে মুস্তফার কাফেলা জান্নাতি? শানে মুস্তফার কাফেলা। যেরা শানে রিসালত, শানে মুস্তফা, নবীর ইজ্জত হুরমতর আলোচনা করছে, করছে, হুনছে, লগ ধরছে, এরা অইবো জান্নাতি। সুবহানাল্লাহ। হযরতে আলী রাদিয়াল্লাহু তাআলা আনহু ফরমাইন, "ও ইয়া রাসূলুল্লাহ, আপনার চিরদিনর সাথী আবু বকররে আপনার কান্দাত।" সাথে সাথে রওজা শরীফ তনে একটা আওয়াজ ভাসিয়া আইলো, "আউসিলিল হাবিব ইলাল হাবিব।" বন্ধুরে বন্ধুর লগে তাড়াতাড়ি মিলাইয়া দে। না বাবা, ইয়ান জুরে একবার কইতে অইবো, সুবহানাল্লাহ। আরো জুরে কউক্কা, মারহাবা। শানে মুস্তাফা, শানে মুস্তাফা। তাকবীর। আল্লাহু